الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه وسلم تسليما كثيرا، أما بعد. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް، އެކަލޭގެފާނަށް ތަބާވުން، އެކަލޭގެފާނުގެ ފަހަތްޕުޅުން ހިނގުން، އެއީ މުއުމިނުންނަށް ސަލާމަތްތެރި މަގަކީ. އެކަލޭގެފާނަށް ތަބާވުމާ، އެކަލޭގެފާނުގެ ފަހަތްޕުޅުން އުޅުން، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިދާޔަތާގެން ފޮނުއްވި ޝަޚްޞިއްޔަތަކީ. އެކަލޭގެފާނަށްޓަކާ، އެކަލޭގެފާނު ހިންގެވި ގޮތަށް، އެކަލޭގެފާނު ދެއްކެވި މަގުން ހިނގާފި މީހަކު ސީދާ ސުވަރުގެއަށް އެމީހަކު ވާސިލުވާނެ ކަމާ މެދުގަ ޝައްކެއް ނެތް. ހަމަ އެފަދައިން އަޅާ މަގުފުރެދި، ގެއްލި ހަލާކުވެ، ﷲގެ ޢަޒާބާ ކޯފާޔަށް ވާސިލުވާނެ ސަބަބެއް، އެ މާތް ނަބިއްޔާ ދޫކޮށް، އެހެން ޝަޚްޞިއްޔަތެއްގެ ފަހަތުން ދިޔުން. އެ މާތް ނަބިއްޔާ ދެކެ ވާ ލޯތްބަށްވުރެ، އެހެން މީހެއް ދެކެ ލޯބިވުން. ނުވަތަ އެކަލޭގެފާނު ގެނެސްދެއްވި ގޮތްކޮޅަށްވުރެ އެހެން ގޮތްތަކެއް މީހަކު ބަލައިގަތުމަށް. އުއްމަތަށް އުފާވެރި ޚަބަރެއް، އަދި ހަމަ އެ އުފާވެރި ޚަބަރާއެކުގަ އިންޒާރެއް އެކަލޭގެފާނު ދެއްވާފަވޭ. ވަރަށް މަތިވެރި މޫރިތި ޙަދީޘްފުޅެއްގަ އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާ ވަނީ، كل أمتي يدخلون الجنة إلا من أبى. ތިމަން ރަސޫލާގެ މުޅި އުއްމަތް، ތިމަން ރަސޫލާގެ މުޅި އުއްމަތް އެކު އެކުގަ ސުވަރުގެ ވަންނާނެ. ތިމަން ކަލޭގެފާނުގެ އުއްމަތަކީ ސުވަރުގެ ވަންތަވެރި އުއްމަތެކޭ. إلا من أبى، އެކަމު އެ ސުވަރުގެ ވަނުމަށް އަމިއްލައިން އިންކާރު ކޮށްފި މީހަކު ފިޔަވާ. އަޞްޙާބުބޭކަލުންނަށް ހައިރާންކަމެއް ލިބިވަޑައިގެންނެވި. އެނީ ސުވަރުގޭގެ ނިޢުމަތާ، ސުވަރުގޭގެ ބޮޑުކަމާ، އެތަނުގެ މާތްކަމާ، އެތަނުގެ މަތިވެރިކަން އެބޭފުޅުން ކީރިތި ޤުރުއާނުން ވަނީ ކިޔަވާފަ، އަޑުއައްސަވާފަ. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ބަޔާން ކުރައްވާފަ. ބަޔާން ކުރައްވާފަ އެތަނުގެ މާތްކަމާ މަތިވެރިކަން. موضع سوط في الجنة خير من الدنيا وما فيها. ސުވަރުގޭގަ އަސާއެއްގެ ބާއްވާލާނެ ޖާގަ، އެއީވެސް ދުނިޔެއާ ދުނިޔޭގަ ވާ ހުރިހާ އެއްޗަކަށް ވުރެ ހެޔޮކަން ބޮޑު. ما لا عين رأت ولا أذن سمعت ولا خطر على قلب بشر. އަދިވެސް އެހެން ޙަދީޘްފުޅެއްގަ ކަލޭގެފާނު ސުވަރުގެ ސިފަކޮށްދެއްވާފަ ވަނީ، ﷲ ތަބާރަކަ ވަތަޢާލާ މުއުމިނުންނަށްޓަކާ ތައްޔާރުކޮށްދެއްވި ސުވަރުގޭގެ މިސާލަކީ، އެއީ އިންސާނެއްގެ ލޮލުން ނުދެކޭ، އޭނާ އެތަނުގެ ޙަޤީޤީ ވާހަކަ އަޑުނާހާވަރު، އަދި ހިތަށް ތަޞައްވުރު ނުކުރެވޭނެ ކަހަލަ މާތް މަތިވެރި ގޯއްޗެކޭ. އެހެންވީމަ ކީރިތި ޤުރުއާނުގަ އަދި އެކަލޭގެފާނުގެ ސުންނަތުގަ ސުވަރުގޭގެ މާތްކަމާ މޮޅު ވާހަކަ ކިޔާދެއްވާފަ ހުރީ، އަޅުގަނޑުމެން ދަންނަ އެއްޗިހީގެ ނަން، އަޅުގަނޑުމެން ދަންނަ، އަޅުގަނޑުމެން ވިސްނޭ ވަރުގެ މިސާލުތައް ލައިގެން އެއީކީ ސުވަރުގޭގެ ޙަޤީޤަތެއް ނޫން. އެތަނަކީ އެއަށްވުރެ މާ ފުރިހަމަ ތަނެއް. އެހެންވީމަ، އެތަނަށް މި އުއްމަތް އެކުއެކުގަ ވަންނާނެ، އެތަނުން ވަނުމަށް އިންކާރުކޮށްފި މީހަކު ފިޔަވާ. އަޞްޙާބުބޭކަލުން ދަންނަވަނީ، ﷲގެ ރަސޫލާއޭ، ކާކުހޭ ސުވަރުގެ ވަނުމަށް އިންކާރު ކުރާނެ؟ ޔަޤީނުން ވެސް އެއީ ކޮންތަނެއްކަން އެނގޭ މީހަކު އެތަނަށް ވަނުން އިންކާރެއް ނުކުރާނެ. އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރެއްވި، އެ އިންކާރު ކޮންމެހެން ވާކަށް ނުޖެހޭ މީހަކު ތިމަންނަ ނުވަންނާނަމޭ ބުނާކަށެއް. އަދި ސުވަރުގެ ވަންނަން ބޭނުންވާ މީހާ އެއީކީ ހަމައެކަނި ތިމަންނަ ވަންނަން ބޭނުމޭ ބުނުމެއް ނޫން. އެއީ މީހާގެ އީމާންކަމާ އޭނާގެ ޞާލިޙު ޢަމަލު. މާތް ރަސޫލާގެ ފަހަތުން ދަތުރުކުރުން، އެކަލޭގެފާނަށް ތަބާވުން، އެއީ ތިބާގެ ނަމޫނާ ކަމުގައި، ތިބާގެ ލީޑަރު ކަމުގައި، އިމާމު ކަމުގައި ހެދުން. އެހެންވީމަ އެކަލޭގެފާނު އިތުރަށް ބަޔާންކޮށްދެއްވި އަޞްޙާބުބޭކަލުންނަށް، من أطاعني دخل الجنة. ތިމަން ރަސޫލާ ކިޔަމަން ވެއްޖެ މީހާ އޭނަ ސުވަރުގެ ވަދެއްޖެ. އޭނައަކީ ސުވަރުގެ ވަންތަވެރިއެކޭ. ކާކު؟ من أطاعني، ތިމަން ރަސޫލާ ކިޔަމަން ގަނެއްޖެ މީހާ. އެކަލޭގެފާނުގެ އަމުރުތަކަށް ބޯ ލަނބާފި މީހާ. އެކަލޭގެފާނު ނަހީ ކުރޭ ކަންތައްތަކުން ދުރުހެލިވެއްޖެ މީހާ. އެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަމެއް ވާޖިބު ކުރައްވާފިނަމަ، ގަދައަޅުއްވާ އަމުރު ކުރައްވާފިނަމަ، އޭގެ ހިފާފި މީހާ. އަދި އެކަލޭގެފާނު ގަދައަޅުއްވާ ނަހީ ކުރެއްވި ކަންތައްތައް، އެކަލޭގެފާނު ޙަރާމް ކުރެއްވި ކަންތައްތައް، އޭގެން ދުރުހެލިވެއްޖެ މީހާ. ومن عصاني فقد أبى. ސުވަރުގެ ވަނުމަށް އިންކާރުކޮށްފި މީހަކީ، އެއީ ތިމަން ރަސޫލާގެ ބަސްފުޅަށް ފުރަގަސް ޖަހާފި މީހާ. ތިމަން ރަސޫލާ އުރެދިއްޖެ މީހާ. ތިމަން ރަސޫލާ ވާޖިބު ކުރެއްވި ނުވަތަ ކަނޑައެޅުއްވި ކަންތައްތަކަށް އިންކާރުކޮށްފި މީހާ. އެކަންކަމަށް އުރެދިގަނެފި މީހާ. އަދި ތިމަން ރަސޫލާ ނަހީ ކުރެއްވި ކަންތައްތަކަށް އަރައިގަންނަ މީހާ. އެކަންކަމުގަ ތިމަން ރަސޫލާގެ އަމުރަށް ކިޔަމަން ނުވާ މީހާ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މުއުމިނުންނަށް މުސްލިމުންނަށް ހިދާޔަތަކީ ﷲ ބާވާލެއްވި ފޮތާ އެކަލޭގެފާނު ފޮނުއްވި ރަސޫލާ. އެ ފޮތަށް އީމާންވުމަކީ ވެސް އެކަލޭގެފާނަށް ތަބާވުން. އެކަލޭގެފާނު ގެނެސްދެއްވި ހުރިހާ ހިދާޔަތް ޤަބޫލު ކުރުމަކީ އެކަލޭގެފާނުގެ ފަހަތްޕުޅުން ހިނގުން. އެއީ ސުވަރުގެއަށް އަޅާއަށް ވަދެވޭނެ މަގަކީ. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ އެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ކިޔަމަންވާ، އެކަލޭގެފާނަށް އުރެދެވޭ އުރެދުންތަކުން ސަލާމަތްވާ ބައެއްކަމުގަ ލައްވާށި. والسلام عليكم ورحمة الله وبركاته.